안녕하세요. 오늘은 제가 알람을 해볼 거예요. 일단 여기 알람 시기라고 적혀있어요. 제가 이걸 적어놓은 거예요. 합니다. 뭐야? 뭐지? 잠시만. 뭐지? 이거 할게요. 뭐야? 잠시만. 노래 안 되지 왜? 이것 때문인가? 해볼게요. 네, 여러분 안녕하세요. 네, 알람이 안 돼요. 알람이가 자, 그럼 여러분, 그럼 세계 시간 한번 봐볼까요? 여기 안 하는 거 뭔지 한번 보여줄게요. 없네. 자, 오늘 이 정도만 하고 마치도록 하겠습니다. 그럼 여러분, 안녕!